সেকেন্ডর ভিতরে লাইভ স্টার্ট অইবো। হ্যাঁ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti অনলাইন। দেশ ও দেশর বাইরে যে যেখান থাকি এই মুহূর্তে আমরার লগে জয়েন করছইন অথবা করবা, সবাইরে স্বাগত জানাইরাম আমি শেখ ইয়াহিয়া মাহমুদ। প্রিয় দর্শক, প্রতি সপ্তাহর ন্যায় এই সপ্তাহ তো আমরার নিয়মিত অনুষ্ঠান এসো সহজ উপায়ে কোরআন শিখি আমরা শুরু করতাম, স্টার্ট করছি। আশা করমু আপনারা আমরারে সাপোর্ট করবা, আমরার লগে থাকবা, শেয়ার করবা, কমেন্ট করবা, আর আমরার এই লাইভটা থাকি আপনারাও উপকৃত অইবা, আর আমরাও এটা নিয়মিত কন্টিনিউ করিয়া যাইতে পারমু। প্রিয় দর্শক, আমরা বিগত সপ্তাহ অকলো আমরা বেশ কিছু অক্ষর লইয়া মাতিছি। এই সপ্তাহত আমরা বেশ লম্বা করতাম নায়, আমরা সরাসরি আমরা মূল আলোচনাত যাইমুগি। আমরা মূলত মাতিছি আমরা বিগত সপ্তাহ অকলো হামজা হা লইয়া মাতছি, তারপরে আইন হা, গাইন খা, এরপরে আমরা জানছি কফ এন্ড কাফ, আর জানছি আমরা জিম শিন ইয়া, আর জানছি আমরা দদ, আর জানছি ত দাল তা, আরো জানছি আমরা জ দাল তা। এই অক্ষরগুলা কোন জাগা থাকি উচ্চারণ করা লাগে আর কিলা উচ্চারণ করা লাগে, এটা আমরা বিগত লাইভ অকলো মাতিছি। আজকে লাইভো আমরা নতুন আরো পাঁচটা অক্ষর লইয়া মাতিমু। তার আগে আমি আমার লগে যারা জয়েন অইছে, তারার লগে একটু মাতিলিমু, তারার পরিচয় লইলিমু। অবশ্য আমরা সবে চিনি এরারে, আমরার নিয়মিত এরা গেস্ট অকল বাংলাদেশ থাকি আছইন। প্রথমে আমি তারারে একটু জিকাইমু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। লিমন আর হুমায়রা, ভালা আছইন নি? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনারা দুইজন ভালা আছইন নি? হ্যাঁ, আলহামদুলিল্লাহ। আপনি কেমন আছেন? আলহামদুলিল্লাহ, আমি ভালা আছি। আপনারার নেটওয়ার্ক একটু সমস্যা আছে, কোনো অসুবিধা নাই, আপনারা থাকুক্কা। এরপরে আমি যাইমু আইয়ুবর কাছে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আইয়ুব, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনি কেমন আছেন? জি, ভালা আছি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আমি ভালা আছি। আইয়ুব, আমরা বিফোর উইকও মাতিছি, তুমি বিফোর উইক আছলায় না, এর বাদেও I think তুমি জানো, আমরারে কইবা একটু, লাইক, আমরা ত দাল তা লইয়া মাতিছি, হ্যাঁ, আর জ দাল তা। তুমি আমারে কইবায় নি যে ত দাল তা এটা কোন জাগা থাকি প্রনাউন্স করতে অইব? The tip of the tongue touches the upper front two teeth gum. Yeah, okay, thank you. Nicely কইছো, ওকে। আর জ দাল তা কই থাকি প্রনাউন্স করতে অইব? জ দাল তা। The tip of the tongue touches the edge of the two upper front teeth. Yeah, okay, thank you. ওকে, এখন আমি যাইমু হুমায়রার কাছে। হুমায়রা, আমারে কইবায় নি, ত দাল তা কোন জাগা থাকি? ত দাল তা। হুনরায় নি হুমায়রা? জি। কও চাইন, ত দাল তা কই থাকি? জিব্বার আগাগোড়া দুই দাঁতর গোড়া লাগলে ত দাল তা। ওকে, ওকে, খুব সুন্দর ভাবে কইছো। আর জ দাল তা কই থাকি? জ দাল তা। জিব্বার আগাগোড়া দুই দাঁতর আগে গিয়া লাগলে জ দাল তা। ওকে, মাশাআল্লাহ। ওকে, তে এখন লিমনে কইবায় নি আমারে ত দাল তা কই থাকি? ত দাল তা। জিব্বার গুড়ি দুই দাঁতর গোড়া গিয়া লাগলে জ দাল। না, তুমি হুনছো না, I think তোমার নেটওয়ার্ক প্রবলেম করে, তুমি আমি কিতা কইরাম বুঝছো না। আমি কইছি কাফ কইছি না, আমি কইছি ত দাল তা, ত দাল তা। হুমায়রা যেটা কইছে ওটা। জিব্বার গুড়ি উপরে দুই দাঁতর উঠা গিয়া লাগলে ত দাল। জিব্বার আগা উপরে দুই দাঁতর গুড়ি লাগলে ত দাল তা। উপরে দুই দাঁতর গুড়ি অইলে ত দাল তা। আর জ দাল তা, জ দাল তা। জিব্বার আগা উপরে দুই দাঁতর আগা গিয়া লাগলে জ দাল তা। মাশাআল্লাহ, ওকে। ওকে, তাইলে আমরা জানলাম, আমরা ইতিপূর্বে আরো বেশ কিছু অক্ষর অকল জানছি আমরা, এগুলা আমরা যে সময় আমরা সব অক্ষর জানা অই যিবো, প্রিয় দর্শক, এই সময় আমরা লাস্ট এপিসোডো আমরা যে সময় সব অক্ষরর জাগা জানিলিমু, আমরা একটা লাইভর মাঝে শুধুমাত্র একবারে আলিফ থাকি লইয়া ইয়া পর্যন্ত প্রত্যেকটা অক্ষর, কোন অক্ষর কোন জাগা থাকি উচ্চারণ করতে অইবো, কিলা উচ্চারণ করতে অইবো, এটা আমরা স্বয়ং এক লাইভর মাঝে এগুলা আমরা সব এক লগে এটা করমু। আর আজকে আমরা আরো কিছু নতুন অক্ষর সম্পর্কে জানমু। প্রিয় দর্শক, লগে থাকুক্কা, শেয়ার করবা, কমেন্ট করবা, আমরারে সাপোর্ট করিয়া যাইবা। তার আগে আমি একটু লেখিলাই আজকে আমরা যে অক্ষর লইয়া মাতিমু। তাইলে আমরা লিখি, আমরা আজকে মাতিমু কদ, সদ, সিন আর জা। অউ গেলাম তিনটা অক্ষর। আর মাতমু আমরা বা মিম। বা আর মিম। মোট পাঁচটা, ওকে। এখানে দেখতে পাররা আপনারা কয়টা অক্ষর লেখা আছে? সদ, সিন, জা। আইয়ুব? সদ, সিন, জা। ওকে। আর নিচে লেখা আছে কিতা? বা, বা, মিম। বা, মিম। প্রথমে আমরা জানমু সদ, সিন, জা। আমি যদি বাংলায় কই, তাইলে অইবো গিয়া, সদ, সিন, জা অইবো গিয়া, একবারে খাঁটি সিলেটি যদি কই, তাইলে অইবো জিফরার আগা, নিচর দুই দাঁতর পেট ও আগা, আর উপরর দুই দাঁতর লগে কিছু মিল রাখিয়া উপরর তালুত লাগলে অইবো সদ, সিন, জা। ওকে? আর যদি আমরা ইংলিশে এটা কই, তে ইংলিশে হুবহু হয়তো না, লাইক একটু ডিফারেন্স, উপরর দুই দাঁতর এটা আমরা, ফর এক্সাম্পল, আমরা অলা কইতে পারমু যে, tip of the tongue rises toward the upper palate, touching the gums behind the upper two front teeth. বুঝছো নি, আইয়ুব? আমরা সদ সিন জা কইতে পারমু, like, tip of the tongue, ঠিক আছে? Tip of the tongue rises toward the upper palate, touching the gums behind the upper two front teeth. বুঝছো? জি। যদি আমরা ইংলিশে কই সদ সিন জা। আর বাংলায় যদি আমরা কই, তাইলে আমরা অলা কইমু, জিফরার আগা, নিচর দুই দাঁতর পেট ও আগা, আর উপরর দুই দাঁতর লগে কিছু মিল রাখিয়া উপরর তালুর লগে লাগাইলে অইবো সদ সিন জা। সদ সিন জা। ওকে, হুমায়রা, হুমায়রা আর লিমন বুঝছো নি, সদ সিন জা কই থাকি? হোসেন আমারে, সদ সিন জা কই থাকি? জিফরার আগা। হুমায়রা, আমরা জিফরার আগা নিচর দুই দাঁতর পেটর লগে লাগলে। জিফরার আগা কই লাগলে? জিফরার আগা নিচর পেটর লগে লাগলে সদ সিন জা। কাটিং আউটে তোমার তানোর কথা ক্লিয়ার আর না। I think তুমি ওটাও কইছো যে জিফরার আগা নিচর দুই দাঁতর পেটর লগে লাগলে, আর সুজা উপরর লগে, উপরর দুই দাঁতর লগে একটু মিল থাকবো। এটা তুমি ছোট মানুষর লাগি আমি বেশি কইরাম না, কিতা অইযিবা, মিক্স আপ অইযিবা, বাট একটু মিল থাকবো। ও নিচর জিফরার আগা এটা নিচর দুই দাঁতর পেট আর উপরর তালুত লাগলে অটোমেটিকলি সদ সিন জা অইবো। ঠিক আছে? জিফরার আগা, আবার কও, জিফরার আগা নিচর দুই দাঁতর পেট। লিমন হুনরায়নি? জিফরার আগা। হোসেন, জিফরার আগা। জিফরার আগা। নিচর দুই দাঁতর পেট। জিফরার দুই দাঁতর পেট। উপরর পেট ও আগা। উপরর দুই দাঁতর লগে একটু মিল রাখিয়া, উপরর দুই দাঁতর লগে একটু মিল রাখিয়া। রাখিয়া। উপরর তালুর লগে লাগলে অইবো সদ সিন জা, ওকে? ওকে, এখন আইয়ুবে আমারে কইবায় নি, সদ সিন জা কিলান অইবো, লাইক, তুমি বাংলা কইতে পারবা or English, like, tip of the tongue rises towards the upper palate, touching the gums behind the upper two front teeth. The tip of the tongue touches the upper palate behind the two upper front teeth. Yeah, like তুমি অলা কইতে পারবা, tip of the tongue, right? Tip of the tongue rises towards the upper palate. Okay? Then তুমি কইবা touching the gums behind the upper two front teeth. Okay? Again, tip of the tongue. Tip of the tongue touches the upper palate behind the two front teeth. Gums, yeah. Again, আমি কইলাম, দেখো। Tip of the tongue rises towards the upper palate. Rises towards the upper palate, touching the gums behind the upper two front teeth. Okay? Sad, sin and za. Sad, sin, za. From tip of the tongue rises toward the upper palate, touching the gums behind the upper two front teeth. Okay? Ayub. জি। তাইলে আমরা জানলাম, বাংলায় যদি কই, শুদ্ধ বাংলায় যদি আমরা কই, তাইলে অলা কইমু, জিহ্বার আগা নিচের দুই দাঁতের পেট ও আগা এবং উপরের দুই দাঁতের আগার সাথে কিছু মিল রেখে উপরের তালুর সাথে লাগাইয়া সাদ, সিন, জা। আর যদি আমরা খাঁটি সিলেটি যদি কই, আমরা, ফর এক্সাম্পল, আমরা অলা কইতে পারমু, জিফরার আগা নিচর দুই দাঁতর পেট ও আগার লগে লাগাইয়া আর উপরর দুই দাঁতর লগে কিছু মিল রাখিয়া উপরর তালুর লগে লাগলে অইবো গিয়া সাদ, সিন, জা। ওকে? আর যদি আমরা ইংলিশে কই, আমরার লগে দেখরাম জয়েন করছইন এম তারিকুল ইসলাম আউয়াল, আসসালামু আলাইকুম, চমৎকার প্রোগ্রাম। জাযাকাল্লাহু খাইরান, জনাব তারিকুল ইসলাম ভাই, সুন্দর কমেন্ট করবার লাগি। প্রিয় দর্শক, আপনারা লগেউ থাকউক্কা। আরক ভাইয়ে লেখছইন এমডি শামীম, শুভকামনা রইল। জাযাকাল্লাহু খাইরান, প্রিয় শামীম ভাই। যারা যারা আমরার লগে আছইন, সবরে অসংখ্য ধন্যবাদ। আরক ভাইয়ে লেখছইন, দেখরাম, আমজাদ বিন আহবাব লেখছইন, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। প্রিয় ভাই বইন অকল, আপনারা যারা আছইন, সবাইরে অসংখ্য ধন্যবাদ। আর লগে থাকউক্কা, আর দেখউক্কা, উপভোগ করউক্কা। আমরা আসলে মূলত জানার চেষ্টা কররাম আরবি অক্ষরগুলা কিলাখান উচ্চারণ করতাম। প্রত্যেকটা অক্ষরর জাগা, প্রত্যেকটা অক্ষর এক একটা নির্দিষ্ট জাগা আছে, অউ জাগা থাকি উচ্চারণ করলে উচ্চারণটা সুন্দর অয়। আমরা ওটাও ট্রাই করলাম। আর আবার আমরা কিছু সময় পরে আমরা যে আলোচনাত আছি, আলোচনাটা একটু কন্টিনিউ করমু। এরপরে ইনশাআল্লাহ, আমরার লগে যে টেকনিক্যাল সাপোর্টও আছে, কমেন্ট হাইলাইট করলে ইনশাআল্লাহ আপনারার কমেন্ট আবার নেওয়ার চেষ্টা করমু। তো প্রিয় দর্শক, আমরা আলোচনাত যাইমুগি, আমরা আলোচনাটাও কন্টিনিউ করমু, আর মাঝে মাঝে আপনারার সুন্দর সুন্দর কমেন্ট নেওয়ার চেষ্টা করমু। আর লগে থাকবা, সবরে অসংখ্য ধন্যবাদ লগে থাকবার লাগি আবারও। আর আমরারে অলাখান সাপোর্ট করিয়া যাইবা। ওকে, আমরা যে আলোচনাত আছলাম, আমরা সাদ, সিন, জা, ওকে? সাদ, সিন, জা আমি যদি কই, একবার কইছি, আমরা যদি সিলেটি ভাষায় কই, তাইলে আমরা অলা কইতে পারমু, জিফরার আগা নিচর দুই দাঁতর পেট ও আগার লগে লাগাইয়া, উপরর দুই দাঁতর লগে কিছু মিল রাখিয়া, সুজা উপরর তালুত যদি লাগে, তাইলে অইবো সাদ, সিন, জা। আর যদি ইটা আমরা শুদ্ধ বাংলায় কইতে চাই, তাইলে আমরা অলা কইতে পারমু, জিহ্বার আগা নিচের দুই দাঁতের পেট ও আগার সাথে লাগাইয়া, উপরের দুই দাঁতের সাথে কিছু মিল রেখে, উপরের তালুর সাথে লাগাইয়া, সাদ, সিন, জা। ওকে, সাদ, সিন, জা যেটা আমরা বললাম। আর যদি আমরা এটা ইংলিশে কই, যেহেতু আমার এখানো আমার আইয়ুব আছইন, তাইন ইংলিশ বুঝইন ভালা, এর লাগি আমরা ইংলিশে কইমু। আইয়ুব ছাড়াও আরো আমরার নিয়মিত লাইভো আইন আয়েশা, আজকে আয়েশা অসুস্থ, তাইন বেশি সিক আছইন। আমরা সব দর্শক অকলর কাছে রিকোয়েস্ট করমু, আপনারা সবে দোয়া করতা আয়েশারে আল্লাহ তাআলা দ্রুত শিফা দিতা, আর আগামী পর্বে আমরা আয়েশারে পাইতাম ইনশাআল্লাহ। আমরার একজন স্টুডেন্ট আয়েশা, তাইন বেশি অসুস্থ আছইন, কানাডাত থাকইন তাইন। অসুস্থতার কারণে আজকে আমরার লগে লাইভো জয়েন করতে পারছইন না, যে কারণে আমি আবারও রিকোয়েস্ট করবো, আপনারা সবে দোয়া করবা যেন আয়েশারে আল্লাহ তাআলা দ্রুত শিফা দিন, আর আগামী পর্বে আমরা আয়েশারে পাইতে পারি। আর আরেক স্টুডেন্ট আমরার ইউসুফ আমেরিকা থাকি, তাইনও আইতে পারছইন না নেটওয়ার্ক প্রবলেমর কারণে। তাই এর লাগি আমরা আজকে মূলত আমরার লগে আছইন বাংলাদেশ থাকি লিমন আর হুমায়রা, আর লন্ডন থাকি আছইন আইয়ুব। ওকে, তো আমরা যেটা জানছিলাম, সাদ, সিন, জা, আমি মূলত কইছি, শুদ্ধ বাংলায় কওয়ার চেষ্টা করছি, সিলেটি ভাষায় কওয়ার চেষ্টা করছি, আর এখন আমি আইয়ুব যেহেতু এখানো আছইন, আমি চেষ্টা করবো একটু আইয়ুবরে ইংলিশে কইবার লাগি। তো সাদ, সিন, জা, from tip of the tongue rises towards the upper palate, touching the gums behind the upper two front teeth. Ayub, you know? The tip of the tongue rises towards rises towards the upper palate, behind the gums, the upper front touching the gums behind the upper two front teeth. একটু লাউডলি কইবা আইয়ুব, আমার লগে কও, নো প্রবলেম, আমরা এটা শিখরাম, ওকে? আইয়ুবরে একটু জিও করিয়া দিলে আইয়ুবরে আমি সুন্দর করি দেখতে পারমু। আর আইয়ুবে আর আমি একটু কিতা করমু, মুজাকারা করমু, তকরার করমু আমরা। ওকে, আইয়ুব, এগেইন আমি কইরাম, tip of the tongue rises towards the upper palate. কও আমার লগে, tip of the tongue. Yeah, touching the gums, touching the behind the upper two front teeth. Behind the upper front teeth. Yeah, upper two front teeth. ওকে, তাইলে আমরা জানছি, সাদ, সিন, জা জানিলিছি মোটামুটি। এখন আমরা জানার চেষ্টা করমু বা আর মিম কোন জায়গা থাকি উচ্চারণ করতে অইবো, কোন জায়গা থাকি প্রনাউন্স করতে অইবো, ঠিক আছে? ওকে, বা মিম from the lips, বা মিম from the lips. ওকে, ই দুইটা খালি লিপস কইলে আমরা বুঝমু যে বা মিম দুই ঠুট থাকি। বাংলায় যদি কই, তাইলে আমরা কইমু বা আর মিম দুই ঠুট থাকি উচ্চারণ অয়। ই দুইটার মাঝে আবার little bit difference আছে, বুঝছো নি আইয়ুব? আর লিমন, থুড়া বেশ কম আছে। বা অইলো গি একটা জায়গা থাকি আর মিম একটা জায়গা থাকি। দুই ঠুট থাকি ঠিক আছে, বাট একটু বেশ কম আছে। বা অইলো গি inner position of the lips, মানে দুই ঠুটর ভিতরর অংশ থাকি অইলো গিয়া বা। আর যদি আরো ইজিলি কই, তাইলে কইমু অলা দুই ঠুটর ভিজা জায়গা থাকি বা, আর মিমটা অইবো গিয়া দুই ঠুটর শুকনা জায়গা থাকি, অর্থাৎ মিম outside of the lips and বা inside of the lips. Ayub, you know? জি। বুঝছো নি আইয়ুব? বাটা অইবো গিয়া inside of the lips, আর মিম অইবো outside of the lips. ওকে, আরো যদি আমরা কই, অলা না কইতে পারমু, inner position of the lips বা, আর outside of the lips মিম। আর যদি বাংলায় কই, তাইলে আমরা কইতে পারমু, বাটা অইলো গি দুই ঠুটের ভিতরের অংশ থেকে, আর মিম দুই ঠুটের বাহিরের অংশ থেকে। আর খাঁটি সিলেটি ভাষায় যদি আমরা কই, তাইলে আমরা কইতে পারমু, বাটা অইবো গিয়া দুই ঠুটর ভিজা জাগা থাকি, আর মিমটা অইবো দুই ঠুটর হুকনা জাগা থাকি। বুঝছো নি? আইয়ুব, বুঝছো নি? জি, বুঝছি। ওকে। লিমন আর হুমায়রা বুঝছো নি? তোমাদের নেটওয়ার্ক আজকে একটু বেশি প্রবলেম করে। I think তোমাদের ফোনও প্রবলেম, এর লাগি। No problem, but try করো যে বা কোন জাগা থাকি, দেখি আমি হুনতে পারিনি। হুমায়রা হোসেন, বা কোন জাগা থাকি? বা, বা অইলো গিয়া দুই ঠুটর ভিজা জাগা। ওকে, মাশাআল্লাহ। আর মিম, মিম কোন জাগা থাকি? দুই ঠুটর শুকনা জাগা থাকি। ওকে, মিমটা অইলো দুই ঠুটর শুকনা জাগা থাকি। লিমন, আমারে কইবায় নি বা কোন জাগা থাকি? বা ভিজা জাগা থাকি। দুই ঠুটর ভিজা জাগা থাকি। আর মিম? মিম দুই ঠুটর শুকনা জাগা থাকি। শুকনা জাগা থাকি। ওকে, তাইলে আজকে আমরা মূলত জানছি পাঁচটা অক্ষর। সাদ, সাদ, সিন, জা আর বা মিম। এখন আমরা কওয়া ট্রাই করমু। কিলান কইতাম? আমরা তো জাগা জানিলিছি। এখন আমরা সবে কওয়া ট্রাই করমু। প্রথমে আমি যাইমুগি আইয়ুবর কাছে, যেহেতু আজকে আইয়ুবর নেটওয়ার্ক একটু ফাস্ট, এর লাগি আমি একটু বেশি আইয়ুবর কাছে যাইরাম। আর লিমন আর হুমায়রার নেটওয়ার্ক একটু স্লো, যে কারণে আপনারার কাছে আমি কম আইরাম। আশা করমু আমরা খুব কম দিনর ভিতরে, প্রিয় দর্শক, এই নেটওয়ার্ক সমস্যার কারণে আমরা আপনারার কাছে দুঃখ প্রকাশ করলাম। আমরা অতি শীঘ্রই এই সমস্যার সমাধান করার চেষ্টা করমু। আর আপনারা যেলা সাপোর্ট করিয়া যাইরা, ওলাখান সাপোর্ট করিয়া যাইবা, আমরারে উৎসাহিত করবা। আর আমরা যে যে প্রবলেম আছে, আমরা আরো কোন জাগাত কাজ করতে অইবো, আপনারা কমেন্টর মাধ্যমে জানাইবা। আমরা ওইসব জাগারে আমরা আরো সুন্দর করিয়া গুছাইয়া করবার চেষ্টা করবো। আর এখন আমি যাইমুগি আইয়ুবর কাছে, আমরা একটু প্র্যাকটিস করমু, সাদ, সিন, জা কিলাখান কইতাম। ওকে, আইয়ুব, আমার লগে কইবা, ঠিক আছে? জি। জাগা তো জানো, tip of the tongue rises toward the upper plate, touching the gums behind the upper two front teeth from সাদ, সিন, জা। ওকে। সাদ, সিন, জা। One by one. সাদ, সিন, জা। ওকে। সাদ, সিন, জা। সাদ, সিন, জা। Okay. সাদ, সাদ, সাদ is a heavy letter, you know. আমি একদিন কইছি, আমরা নিয়মিত ক্লাস হয়, আমরা যে ক্লাস হয়, সেভেন লেটার আছে, অলওয়েজ হেভি হয়। আইয়ুব, you know, সাদ, এরপরে কিতা? খুসা, দাগ, তিন, খা, সাদ, দাদ, গাইন, তা, কাফ, জা। এই seven letter always heavy হয়। এর মাঝে একটা সাদ। সো সাদ এটা হেভি লেটার, ওকে? সাদ, সিন, জা। সাদ, সিন, জা। ওকে। সাদ, সিন, জা। সাদ, সিন, জা। জা। সাদ, সাদ is heavy letter. সাদ is a heavy letter. আমরা জানি সাতটা letter, seven letter আছে, সব সময় হেভি হয়। রাইট, আইয়ুব? সাদ, খা, দাদ, গাইন, তা, কাফ, জা। এই সাতটা লেটার সব সময় মোটা হয়। এর মাঝে একটা সাদ। সো আমরা একটু মোটা করি কইমু, ওকে? হেভি করিয়া কইমু, ওকে? সাদ, সিন, জা। সাদ, সিন, জা। ওকে। এরপরে আমরা জানছি কিতা? বা মিম। বা inside of the lips R meme outside of the lips. Okay? Inner position of the lips মিম, বা, সরি, বা, আর outside of the lips মিম। ওকে? তাইলে আমরা আবার বা মিম কওয়ার ট্রাই করমু, আইয়ুব। বা কইমু আমরা, যদি তুমি সিলেটি একটু একটু বুঝো, বা অইলো দুই ঠুটর ভিজা জাগা থাকি, ওকে? আর মিমটা অইলো দুই ঠুটর হুকনা জাগা থাকি। আর শুদ্ধ ভাষায় যদি কই, তাইলে অইবো বা দুই ঠুটের ভিতরের অংশ থেকে, আর যদি আমরা মিম কই, তাইলে কইমু মিম দুই ঠুটের বাহিরের অংশ থেকে। ওকে, একটা কমেন্ট আইছে, করছেন আব্দুল মুকিত। হে আল্লাহ, আয়েশা সহ যারা অসুস্থ আছেন সবাইকে শিফা দান করো, আমিন ইয়া রাব্বাল আলামিন। জাযাকাল্লাহু খাইরান, জনাব আব্দুল মুকিত সাহেব, আপনি খুব সুন্দর একটা কমেন্ট করছেন, দোয়া করছেন। আমরার একজন স্টুডেন্ট আয়েশা অসুস্থ আছেন, তার লাগি, তাছাড়া আরো দুনিয়ার যত মানুষ অকল যে যে জাগাত অসুস্থ আছেন, আমার বাড়িত আমার আব্বা সহ আমার ফ্যামিলির, আমার ছোট ভাই, আমার বইন, আমার ফ্যামিলি প্রায় পাঁচ ছয় জন অসুস্থ। আসলে বর্তমানে একটা অসুস্থতার সিজন মনে হয়, যে কারণে প্রায় ফ্যামিলির প্রায় জাগাত মানুষ অসুস্থ। এর লাগি আমরা সবে সবর লাগি দোয়া করতাম, আল্লাহ তাআলা সবরে দ্রুত শিফা দিতা। বিশেষ করে আমার আব্বাও অসুস্থ, আজকে আমি ফোন করছিলাম, ফোনো জানছি যে আমার আব্বা বেশি অসুস্থ, জ্বর সর্দি ওটাও, আমার ছোট ভাই একটা অসুস্থ। তো প্রিয় দর্শক, আপনারা সবে আমরা যারা অসুস্থ আছি তারারে দোয়া করি, আল্লাহ তাআলা যেন তারারে দ্রুত শিফায়ে কামিলা আজিলা এনায়েত দান করেন। আর ভাই লেখছেন, আল্লাহ শিফা দান করুন। ওকে, আমজাদ বিন আহবাব, জাযাকাল্লাহু খাইরান, প্রিয় আমজাদ বিন আহবাব ভাই। ওকে, ঠিক আছে, আইয়ুব, আমরা এখন একটু প্র্যাকটিস করবো বা আর মিম, বা inside of the lips R meme outside of the lips. ওকে, তুমি আমার লগে কইতে পারবায়। বা, বা, মিম। মিম। আমার লিপস দেখিও কোন সময় কিলাখান অয়। বা। বা। Inside of the lips. বা। বা। হ্যাঁ, আর মিমটা আউটসাইড। মিম। মিম। Yeah, meme outside of the lips আর বা inside of the lips. Nice. আইয়ুবর condition very nice. Okay, thank you. বা। বা। মিম। মিম। ওকে, জাযাকাল্লাহু খাইরান আইয়ুব। এখন আমি যাইমু একটু লিমন আর হুমায়রার কাছে। লিমন আর হুমায়রা, আমারে হুনতে পাররায়নি? ইয়েস। ওকে, ওকে, ঠিক আছে। তাইলে আমার লগে কওয়ার চেষ্টা করো। সাদ সিন জা, জাগা তো বুঝছো? দুই ঠুটর, জিতরার আগা, নিচর দুই দাঁতর পেট ও আগার লগে লাগাইয়া, আর উপরর দুই দাঁতর লগে একটু মিল রাখিয়া উপরর তালুত লাগলে অইবো গিয়া সাদ সিন জা, বুঝছো নি? ওকে, আরক ভাই লেখছইন, ইলিয়াস লেখছইন, "আসসালামু আলাইকুম ভাই, কেমন আছেন? বাড়িতে সবাই ভালো আছে? আপনার আমাদের জন্য দোয়া করবেন ভাই।" ওকে, ওকে, ইলিয়াস লেখছইন যে বাড়িতে সবাই ভালো আছেন। ওকে, আমি জানি সবাই ভালো আছেন, অসুস্থ আছেন। জাযাকাল্লাহু খাইরান ইলিয়াস, কমেন্ট করবার লাগি। আমার ছোট ভাই ইলিয়াস, তাইন কমেন্ট করছইন, তাইন আমারে সান্ত্বনা দিরা যে বাড়িত সব ভালা আছইন। জাযাকাল্লাহু খাইরান ইলিয়াস, আমরার লগে জয়েন করবার লাগি। ওকে, হুমায়রা আমার লগে কইবায়, সাদ সিন জা। সাদ সিন জা। সাদ মোটা, মোটা অক্ষর। আমি কইছি না নি হুমায়রা? আমরা যে নিয়মিত ক্লাসো কইছি সাদ মোটা অক্ষর। ওকে। সাদ সিন জা। সাদ সিন জা। ওকে। তাইলে জাগা জানছো, জিব্রার আগা, নিচর দুই দাঁতর পেট ও আগার লগে লাগাইয়া। আমার খালি দুই টুট আইওর আগে যেহেতু বা মিম পড়াইছি, সো এর লাগি তাই আমরা বুঝমু ইটা ভালা করি যে সাদ সিন জা অইলো জিব্রার আগা, নিচর দুই দাঁতর পেট ও আগার লগে লাগাইয়া, উপরর দুই দাঁতর লগে সামান্য মিল রাখিয়া, মানে একটু একটু টাচ করের করের, লাগের লাগের, লাগতো নায়, উপরর তালুত লাগি, জিব্রা ওটা উপরর তালুত লাগি গেলে অইযিবো সাদ, সিন আর জা। বুঝছো নি হুমায়রা? জিব্রার আগা, নিচর দুই দাঁতর পেট ও আগার লগে লাগাইয়া, উপরর দুই দাঁতর লগে সামান্য মিল রাখিয়া, উপরর তালুত যদি লাগাও, তাইলে অইবো সাদ, সিন, জা। আমার লগে কও। সাদ, সিন, জা। সাদ, সিন, জা। ওকে। আর বা মিম, বা অইলো দুই টুটর হুকনা, ভিজা জাগা থাকি, আর মিম দুই টুটর হুকনা জাগা থাকি। ওকে, আমার লগে কওয়ার চেষ্টা করো। বা। বা। মিম। মিম। মিম অইলো দুই টুটর হুকনা জাগা থাকি। বুঝছো হুমায়রা? মিম কোন জাগা থাকি? দুই টুটর হুকনা জাগা থাকি। ওকে। মিম। মিম। ওকে। এখন আমার লগে লিমনে কওয়ার চেষ্টা করো। সাদ, সিন, জা। সাদ, সিন, জা। সাদ, সিন, জা। সাদ। ওকে, I think তারা নেটওয়ার্কর কারণে পড়ি গেছইন। আইয়ুব, আমরা চেষ্টা করছি সাদ, সিন, জা জানবার লাগি, আর চেষ্টা করছি, লাইক, ওকে। লিমন, হুনতে পাররায়নি আমারে? ইয়েস। ওকে, লিমন, ওকে। তা তুমি আমার লগে কওয়ার চেষ্টা করবা সাদ, সিন, জা। সাদ, সিন, জা প্রথমে কও কোন জাগা থাকি? সাদ, সিন, জা অইলো গিয়া আমার একটু দরকার লাগলে দেখাইবায় কিলা। জিব্রার আগা, নিচর দুই দাঁতর পেট ও আগার লগে লাগাইয়া, হ্যাঁ, নিচর দুই দাঁতর পেট, নিচর দুই দাঁতর পেট মানে ভিতর সাইড, ওকে? জি। আর উপরর দুই দাঁতর লগে সামান্য মিল রাখিয়া উপরর তালুত লাগলে অইবো সাদ, সিন, জা। ওকে, আমার লগে কওয়ার ট্রাই করো। সাদ, সিন, জা। সাদ, সিন, জা। ইয়া। সাদ, সিন, জা। صاد، سين، زا. ওকে, صاد، سين، زا. صاد، سين، زا. ওকে, এখন আমরা কইমু বার মিম। বা দুই ঠোঁটর কোন জায়গা থাকি কছাইন? লিমন, বা দুই ঠোঁটর কোন জায়গা থাকি? বিজা জায়গা থাকি। আর মিম কোন জায়গা থাকি? দুই ঠোঁটর? দুই ঠোঁটর শুকনা জায়গা থাকি। শুকনা জায়গা থাকি। ওকে, তাইলে আমরা এখন কইমু বার মিম, ওকে? বা। বা। মিম। মিম। আমার ঠোঁট দেখিও। বা কইতে সময় স্বাভাবিক কইবায়, লাইক, দুই ঠোঁটর বিজা জায়গাত লাগবো। আর মিম কইতে সময় বাইর সাইড থাকি, দুই ঠোঁটর হুকনা জায়গা থাকি। বা। বা। মিম। মিম। ওকে, জাযাকাল্লাহু খাইরান লিমন, সুন্দর করি কইছো। জাযাকিল্লাহ হুমায়রা, সুন্দর করি কইছো। এরপরে জাযাকাল্লাহ আইয়ুব, অনেক সুন্দর করি তুমি আমার লগে কইছো। আর লেটার প্লেস ওগুলো বুঝছো তুমি ইংলিশে আমার লগে। আমরা দর্শক, যেহেতু আমরা অনেক মানুষ আছইন আইয়ুব, তুমি জানো, যারা ইংলিশ বুঝইন, আর যারা লন্ডন থাকি আমরার লগে অনেকে জয়েন করইন, অনেকে আছইন হয়তো তারা বাংলা আন্ডারস্ট্যান্ড করতা নায়, এর লাগি আমি মাঝে মাঝে আইয়ুবর কাছে যাই, আয়েশার কাছে যাই, তারা ইংলিশে খুব সুন্দর করি কইন, যাতে করিয়া আমরা যারা ভিউয়ার্স অকল আছইন তারা ইটা থাকি উপকৃত অইন। এর লাগি আমরা মূলত, আমরা যেহেতু আমরার এই পেজটা অইছে সিলেটি অনলাইন, সিলেটর পেজ, এর লাগি আমরা সিলেটর ভাষা ব্যবহার করি, প্লাস আমরার এখানো একজন স্টুডেন্ট আছইন আয়েশা, যার কথা আমরা ইতিপূর্বে মাতিছি, তাইন অসুস্থ আছইন, তাইন শুদ্ধ বাংলাটা বুঝইন, সিলেটি থুড়া থুড়া বুঝইন, বেশি বুঝইন না, আর ইংলিশ বুঝইন। এর লাগি আমরা মূলত শুদ্ধ বাংলাও ব্যবহার করা লাগে, আর সিলেটি ভাষাটাও ব্যবহার করা লাগে, যেহেতু আমরা সব এখানো সিলেটি, যদিও আইয়ুব লন্ডন আছইন, তাইনও সিলেটি, আবার আরো স্টুডেন্ট আছইন আমেরিকা থাকি জয়েন করইন, তাইনও সিলেটি। এর লাগি আমরা সিলেটি, আমরা মূলত এখানো আমরা মূলত সব ভাষাও মোটামুটি ব্যবহার করি। সব ভাষা বলতে যেটা কইতে চাইরাম যে বাংলা শুদ্ধ ভাষাটাও আমরা ট্রাই করি, আর সিলেটের ভাষাটাও আমরা ট্রাই করি, আর আমরা ইংলিশও ট্রাই করি, যেহেতু আমরা অনেক লিসেনার অকলও আছইন যারা ইংলিশ বুঝইন, আর আমার স্টুডেন্ট অকলও আছইন, কেউ কেউ ইংলিশটা বেশি সুন্দর করি তারা বুঝতে পারইন, তারার লাগি বুঝা সহজ অয়, এর লাগি আমরা ইংলিশও ট্রাই করি, আর বাংলাও ট্রাই করি, আবার সিলেটের ভাষাও ট্রাই করি। প্রিয় দর্শক, আপনারা যারা আমরারে নিয়মিত সাপোর্ট দিয়া যাইরা, আমরার সুন্দর সুন্দর কমেন্ট কররা, আমরারে উৎসাহিত করিয়া যাইরা, আমরা আশা রাখমু আপনারা নিয়মিত অলাখান আমরারে উৎসাহিত করিয়া যাইবা, আর আমরাও এই প্রোগ্রামটা কন্টিনিউ করার ট্রাই করমু। আজকে আমরা প্রোগ্রাম করতাম না আছলাম, যেহেতু আমরার কিছু স্টুডেন্ট অসুস্থ, কেউরর নেটওয়ার্ক প্রবলেম, তারপরেও আমরা চিন্তা করছি যে যেহেতু আমরার দর্শক অকলর ইটা মোটামুটি জানা অইগেছে যে প্রতি শনিবারে, আর আমরা ইটা প্রত্যেক লাইভো ইটা কইয়া থাকি যে আমরা প্রত্যেক শনিবারে বাংলাদেশ টাইম অইলো গিয়া রাইত 9টা থাকি 9:30টার ভিতরে আমরা লাইভটা স্টার্ট করার চেষ্টা করি। ইউকে টাইম দুপুর 3টা থাকি 3:30টার ভিতরে আমরা স্টার্ট করার চেষ্টা করি। আর আগামী লাইভ থাকি আমরা 3:30টার, ইউকে টাইম 3:30টার আগে আমরা স্টার্ট করতে পারতাম না, আপনারার অবগতির লাগি জানাইরাম। আর বাংলাদেশ টাইম রাইত 9:30টার আগে আমরা স্টার্ট করতে পারতাম না। আর ইউএসএ আর কানাডার টাইম আমরা সকাল 10:30টার আগে স্টার্ট করতে পারতাম না। অর্থাৎ আমরার লাইভটা আধা ঘন্টা টাইম পিছাইবো আগামী শনিবার থাকি। অর্থাৎ আমরা আগামীতে 9:30টার পরে, বাংলাদেশ টাইম রাইত 9:30টার পরে লাইভটা স্টার্ট করমু, আর ইউকে টাইম দুপুর 3:30টার পরে স্টার্ট করমু, আর কানাডা আর আমেরিকার টাইম সকাল 10:30টার পরে আমরা লাইভটা স্টার্ট করার চেষ্টা করমু। প্রিয় দর্শক, এই পর্যন্ত আপনারা সব ভালা থাকবা, সুস্থ থাকবা। আর আজকের মতো আমরা আপনারার কাছ থাকি বিদায় নিমু গিয়া। বিদায় নেওয়ার আগে আবারও আপনারারে অসংখ্য ধন্যবাদ ও মুবারকবাদ জানাইরাম আমরার লগে অত সময় থাকবার লাগি। প্লাস অনেকে অনেক সুন্দর সুন্দর কমেন্ট করছইন, আমরার যে ভাই বইনাইন অকল অসুস্থ আছইন, আয়েশা সহ আমার বাড়ির আব্বা আম্মা সহ যারা অসুস্থ আছইন, সবরে আপনারা দোয়া করছইন আর করবা, এই আশা আপনারার কাছে আছে। আর এটা আমরা দৃঢ় বিশ্বাস করি আপনারার দোয়া আছে বলিয়াও আমরা নিয়মিত প্রোগ্রাম চালাইয়া যাইতে পারলাম, আর আল্লাহ তাআলায় আমরারে তৌফিক দিরা। সো আপনারা দোয়া কন্টিনিউ করবা, যাতে আমরা আরো সুন্দর করি আপনারার মাঝে আরো সুন্দর সুন্দর প্রোগ্রাম অকল লইয়া আইতে পারি। আর আমরা যে নিয়মিত প্রোগ্রাম যেটা, এসো সহজ উপায়ে কোরআন শিখি, এটা আমরা পর্যায়ক্রমে এখন আমরা অক্ষর সম্পর্কে মাতরাম। আমরা ধারাবাহিকভাবে অক্ষর যে সময় আমরা উচ্চারণ জানতে পারমু, অক্ষরর সবগুলা অক্ষরর উচ্চারণ জানি লাইমু, তখন আমরা স্টার্ট করমু কিলাখান স্পেলিং করতাম, কিলাখান আরবি বানান করতাম, একটা ওয়ার্ড কিলা বানাইতাম। যখন আমরা ওয়ার্ড ভিত্তিক আমরা কিছুদিন পড়মু, ওয়ার্ড ভিত্তিক পড়ার পরে প্রত্যেকটা ওয়ার্ডর মাঝে বিশেষ কিছু রুল আইবো। অ্যারাবিক অক্ষর, অ্যারাবিক পড়তে অইলে রুল আছে, কোন জাগাত আমার সিন করতে অইবো, কোন জাগাত উইথাউট সিন পড়তে অইবো। অর্থাৎ বাংলায় যদি কই, এটা আসলে বাংলা অইলো গিয়া নাকর বাঁশিতে আওয়াজরে লুকাইয়া পড়তাম, হ্যাঁ। আর কোন জাগাত আমরা আওয়াজটারে নাকর মাঝে ভিতরে নিয়া লুকাইয়া পড়তাম, আর আরবি অইলো গিয়া কোন জাগাত আমরা গুন্না করিয়া পড়তাম, কোন জাগাত গুন্না ছাড়া পড়তাম, আবার কোন জাগাত আছে আমরা থ্রি আলিফ লং করতাম, আবার কোন জাগাত আছে আমরা ওয়ান আলিফ লং করতাম, লম্বা করতাম। অলাখান প্রত্যেকটা রুল আমরা চ্যাপ্টার ওয়াইজ, যেদিন যে চ্যাপ্টার, যেদিন যে পেজ আমরা পড়মু, অউ পেজর ভিতরে কিতা কিতা রুল আছে, ইটা আপনারার লগে আমরা মাতার চেষ্টা করমু। আমরা রুল অনুযায়ী কোরআনটা জানার এবং শুদ্ধ করিয়া পড়ার এবং শিকার চেষ্টা করমু। প্রিয় দর্শক, আশা করমু আপনারা সব সময় আমরারে সাপোর্ট দিয়া যাইবা, আর আল্লাহ তাআলায় আমরারে তৌফিক দিতা, আমরার যে নেক উদ্দেশ্যগুলা আছে, আমরা যেন এই প্রোগ্রামটা কন্টিনিউ করতে পারি। এই পর্যন্ত যেসব মাত মাতিছি, আমার মাত কথায় এবং আমার স্টুডেন্টর কথায় যদি কোনো ভুল ভ্রান্তি থাকিয়া থাকে, তাইলে অবশ্যই আপনারা আমরারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর আপনারার সুন্দর সুন্দর কোনো পরামর্শ থাকলে অবশ্যই আপনারা কমেন্ট বক্সো আপনারার সুন্দর পরামর্শগুলা দিবা। আমরা আপনারার পরামর্শ নিয়া আগামীতে আমরা লাইভরে আরো সুন্দর করার চেষ্টা করমু। আপনারা সব ভালা থাকবা, সুস্থ থাকবা। আজকের মতো আমি বিদায় নিমু। বিদায় নেওয়ার আগে প্রথমে যাইমু আইয়ুবর কাছে। আইয়ুব, কিছু কইবায় নি? আমরা দর্শকর উদ্দেশ্যে কিছু কওয়ার আছে নি? তাহলে কইলাও, আর বিদায় নেওগি তুমি। সব ভালা থাকো, সুস্থ থাকো। ওকে, সবরে সালাম দিলাও যে সব ভালা থাকবা, আসসালামু আলাইকুম কইলাও। আর আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওকে, ঠিক আছে। এখন আমি যাইমু গিয়া লিমন আর হুমায়রার কাছে। লিমন, আমরা লাইভ শেষ করি দিতাম। হুমায়রা, লাইভ শেষ করার সময় আইছে। সো, আমরারে যারা দেখরা, যারা আমরারে কমেন্ট কররা, অনেকে তুমাতানরে যে মায়া করইন, আমরা যারা দর্শক অকল আছইন, যে সুন্দর সুন্দর কইন যে তুমি খুব সুন্দর করি পড়রায়, তারার উদ্দেশ্যে কিতা কইবায়? তারা সব ভালা থাকতা, আর কিতা, আমরা লাইভ শেষ করি দিতাম। আমারে হুনতে পারলে তুমাতানর কিচ্ছু কওয়ার থাকলে কইলাও, ওকে? সব ভালা থাকবেন, সুস্থ থাকবেন। আজকে আমরা লাইভটি ভালো লাগলে আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আজকে আমাদের লাইভটি ভালো লাগলে একটা লাইক দিবেন, শেয়ার করবেন। ওকে, ওকে। অবশ্যই আপনারার লাইভ যদি তারার ভালা লাগে, তারা অবশ্যই শেয়ার দিবা, কমেন্ট করবা। আর আমিও কইরাম, আপনারা সব, তারা কথাও কইতে চাইছইন যে যদি আমরা এই প্রোগ্রামটা আপনারার কাছে ভালা লাগিয়া থাকে, তাইলে অবশ্যই আপনারা শেয়ার করবা, অন্যরে শিখার সুযোগ তৈরি করিয়া দিবা। রায়হান আহমেদ লেখছইন, "ভাই, আমি কোরআন পড়া শিখবো।" অবশ্যই, রায়হান আহমেদ, আপনে চাইলে আমরার লগে জয়েন করতে পারবা। আমরা কমেন্ট বক্সো লিংক দেওয়া থাকে। I think আজকে দেওয়া অইছে কিনা জানি না, যেহেতু আমরা আজকে একই সাথে আমরা টেকনিক্যাল সাপোর্ট দিয়া যাইরা, আমরা শ্রদ্ধেয় বড় ভাই, তাইন অন্য একটা প্রোগ্রামর মাঝে আছইন। আমি জানি না আজকে লিংক দেওয়া আছে কিনা। আমরা নিয়মিত প্রোগ্রামর মাঝে আমরা লাইভো সরাসরি জয়েন করবার লিংক দেওয়া অইয়া থাকে। তো আশা করমু আপনে যদি আমরার লগে জয়েন করতে চাইন, তে আগামী পর্বে আমরার কমেন্ট বক্স, আজকের পর্ব আমরা এখনো শেষ করি লাইমু, আগামী পর্বে আপনে আমরার লগে জয়েন করতে পারবা সরাসরি লাইভো। আর আমরার এক্সট্রা আমরা নিয়মিত ক্লাসও আছে, আপনারা যদি কেউ চাইন যে আমরা নিয়মিত ক্লাস করতা, উইকলি আমরা 3 দিন ক্লাস করাই, ইটা তো যদি কেউ চাইন জয়েন করতা, তাইলে অবশ্যই আমরার লগে যোগাযোগ করবা। আমরার পেজর ইনবক্সো আপনারা মেসেজ দিতে পারবা, ওখানো আমরার লগে যোগাযোগ করলে আপনারার লগে আমরা এই সুযোগ তৈরি করিয়া দেওয়ার চেষ্টা করমু ইনশাআল্লাহ। যে কেউ আমরার লগে যদি ক্লাস করতে চাইন, অবশ্যই আপনারা করতে পারবা, অথবা সরাসরি যদি আপনারা কেউ লাইভো জয়েন করতে চাইন, তাও পারবা। আমরার কমেন্ট বক্সো লিংক দেওয়া অইবো ইনশাআল্লাহ। আজকের মতো আমরা বিদায় নিমুগি। সব ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।